কুনুবায়দি একটা ধান্দা মিলাইতে পারছি না। ইবা ফুটবল খেলা, হুনরাম পিলার আনতা, কুনানো যে পিলার পাইতাম। ই কিতা বা? অউ তো দেখিয়ার পিলার। মানষে পিলার আনাত বিদেশ যাইরা। ইয়া মালিক, মাল মরছে রে বো, কেউ নাই নি ডাইন বাউ? কেউ থাকলে তো নিলাম গিয়া নে পিলারটা। দেখি একলা টানিয়া ছুটে নি গো। এইয়া, এইয়া, এইয়া। বিষয়টা কিতা? ময়লা লাগি গেছে অত টেকার মাল। এইয়া, এই, ও বা, কে রে বো তুমি? ই পিলার ইগু টানরায় কিতার লাগি? ও বা, তুমি ইতা বুঝতায় নায়, আমি ইগু কিতার লাগি টানরাম। আর তুমি হুনতায় চাইরায় জাগাত, তে হুনো। অউ দেখরায় নি পিলার, আর অনো যে ফুটবল খেলা অর, মানষে হাজার হাজার টেকা দিয়া গিয়া বিদেশ থাকিয়া পিলার আনরা, অতটা টেকা দিয়া। অউ আমি কইলাম, অতটা টেকার পিলার অনো বেযত্নে ফালাইল। অউ আমি কইলাম, অউ পিলার অগু তারাটাই দিলাইমু, তারা আমারে কিছু টেকা দিবো, বুঝছো নি? অউ কিতা কও বা তুমি? তুমি কিতা পাগল উগল অইছো না কিতা? কেনে বে? বিদেশ থাকি যেগুন আনইন, ইগুন অইলে মানুষ, ইগুনতে খেলাইয়া গোল দেইন, হতারে কয় পিলার। তুমি উঠিয়া কইরায় মিয়া অউ পিলার নিয়া দিলাইতায়। ই পিলার তারা নিয়া কিতা করতো? ই কিতা কস বে? আমি তো কইরাম অতা পিলার আনাত যাইরা মানুষ টেকা দিয়া বিদেশ। ইতা পিলার কিওর মিয়া? ইগু তো গাড়িয়া থইছে বেটায় বেড়া দেওয়ার লাগি। বিদেশ থাকি যেগু পিলার আনইন, ইগু অইলো মানুষ, ইগু শক্তিশালী। হগুরে উঠিয়া কয় পিলার। আর তুমি অউ খুঁটি অগু লইয়া যাইরায় গি, তুমার এইল্লাই তো টেকা। ধুর মিয়া যাও। পাগলামির আর জাগা পাইরায় না। ইলা অইলে তো বউত আগেউ আমি সারা নিয়া দিলাইলাম অনে। বিষয়টা বুঝলাম না। অউ পিলারর লাগি আমারে পাগল কইলো। এখন হবায় দেখি খেদাইয়া দিলার। আমার বাড়ি কুনবায় আমি কইতে পারি না। অত কুনু ফুয়ায় যে ঠেলা মারি খেদাইয়া দিলো। বিষয়টা বুঝলাম না রে বা। না আমারে খেদাইয়া দিয়া হে মনে অয় পিলার অগু লইয়া যাইবোগি। বাজারর টাইম মনে অয় অইগেছে। অয়, অয়, সূর্য গু তো দেখিয়ার বাক্কা লামি গেছে। ই টাইমে গেলে বাক্কা টেকা পাইমু। আহ, আহ, আহ। মুরুগি গু ঘুমাই গেল না কিতা? আহ, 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 আহ। বুঝলাম না, ই কিতা বা? ও বা ভাই, দেখি যান ভাই, আউছইন। কিতা বা, আমি নি বা? ওই, ওই, তুমি ও ভাই, আও, সকাল আও। তো কোথায় সে বেটা মুরগি গু টানিয়া শেষরাইয়া করছে কিতা? ইস, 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 ইস। অনো রাখো যাইন রে বাবা মুরগি গু। মুরগি গু লইয়া কই যাইতায়? ও না, মুরগি গু লইয়া বাজারো যাইতাম। এখন বাজারর টাইম যার গি। কিতা কইতায় একটু সকাল কও। তো মুরগি গু টানিয়া লইয়া যাও কেনে মিয়া? মাতিও না বা, মানষে গরু টানিয়া লইয়া যাইন বাজারো। গিয়ালে যতটা টেকা পাইন। অতার লাগি আমিও কইলাম মুরগি গু টানিয়া লইয়া যাই, আমিও কিছু টেকা পাইমু বাড়াইয়া। ধুর মিয়া, তুমি গরুর লগে মুরগি মিলাইরায় নি? আর গরু মানষে নেয় বান্দি করি, তুমি মুরগিও নিরায় নি বান্দিয়া? দেখো চাইন, মুরগি গু মনে অয় হারছে মরিয়া। না দেখা যার আছে কুনু জিতা। উবা না, না, মুরগি গু না, মুরগি আছে, না আছে। ওবা, ওবা, ওগু জোগাড় লো, ওগু আতো লো, আতো লো। মুরগি আর রশিদ না আতো লো। লইয়া ওগু সুজা লইয়া বাড়িত যাও। দেখো চাইন কি এটা কারবার। তুমারে লইয়া রে বা ভাই, বড় একটা জ্বালার মাঝে আছি। আমি আর কত জ্বালা সইতাম। এই কি? আর কিতা কমু বেটা লইয়া মাতিয়া? বুঝলাম না, মুরগি কেউ বেশ দামে বেচিলিমু কই, বেটা বাড়িত পাঠাই দিল আমারে। ইখান কিতা বা, রিসেট নি না হোটেল? আচ্ছা, যেছতা অউক, আগে বই। অর্ডার নিলে এমনে যেছতা খাইমু। ভাই, যে স্পিড আমার, জিকাইলে কিতা খাইতা? ভাই, কিতা খাইতায়? তুমার হোটেলো চা আছে নি বা? জি অয়, আছে। তে একটা রং চা দেও রে বা আমারে। আচ্ছা, তে বউক্কা, দিরাম আনিয়া। যে স্পিডে হামাইছে বেটা, না জানি কিতা খাইবো ভাবছি। অনো কবা পয়সা। বুঝলাম না, চার কথা কইলাম, লগে দেখি বড়ি আর একটা দিল। ইগু লুবাইলে কিতা মাছ উছ ধরবো নি? একবার লুবাইয়া দেখতাম নি। দেখি লইছে লুবাইয়া। একটাও তো ধরের না, বিষয়টা বুঝলাম না। ও ভাই, এরে, ও ভাই, আও চাই। জি ভাই, আইরাম একটা মিনিট। জি ভাই, কউক্কা কিতা? তুমারে কইলাম রে বা চা দিতায়, লগে দিলাইলা বড়ি একটা। অত সময় থাকি লুবাইলাম, একটা মাছও খায় না। ই কিতা কইন বা ভাই? ইগু বড়ি নায়, ইগু অইলো টি ব্যাগ। আমরা লাল চার লগে টি ব্যাগ দেই। ও, বুঝছি, ইতা চিনছি। আচ্ছা, যাও তুমি। জি আচ্ছা, বউত জাতর পাগল দেশ, ইলা পাগল দেশ। বিষয়টা বুঝলাম না, ইগি কিতা আমারে পাগল কইলো নি? আমি তো হাছা কথা কইলাম, বড়ি দিল নি না কিতা দিল, কাপড় মারি ওইটা দেইন নি। ডাইরেক্ট লিকার দর চা দিলে তো আর ই বেজাল নাই। খাইলে ইগুতে ইয়া, খাইয়া বিল দিয়া যাইমু গিয়া। আল্লাহ জানে চা মজা অইছে নি। মজা আছে বা, পানি অইলে কিতা অইবো, টি ব্যাগর নামও তো টি ব্যাগ।